이게 28년 된 밤나무예요. 야, 이제 그래도 아직 잎은 조금 덜 벌린 것 같네요. 이렇게 이제 잎도 벌리고. 반가. 전원농장입니다. 아, 이제 아침 저녁으로 쌀쌀해요. 이제 가을이라는 게 실감이 납니다. 점점 나뭇잎이 단풍이 들고, 또 이 농장에 이제 감나무, 집 앞에 감나무가 있는데, 감나무가 노랗게 익어가면은 가을이라는 게 이제 점점 실감을 해요. 오늘은 뭐 특별히 할 일도 없고, 밤이나 주워가지고 군밤이나 해 먹으려고요. 한번 밤이나 주우러 가 볼까요? 밤 주스러 갑시다. 아, 이 보세요. 이거 감나무. 이제 점점 감도 커가고 이렇게 물 들어가고 있어요. 억수로 많이 달렸죠. 이 감만 쳐다봐도 배가 불러요. 이렇게, 아우, 여기 하나 숨어 있네. 이렇게 해루질 할 때 쓰는 악어 이빨인데, 이걸로 주스면은 땅에 손도 안 닿고 좋아요. 아유, 꼭 이렇게 하니까 어렸을 때 보물찾기 하던 생각 나네요. 여기 있다. 야, 이렇게 해루질 할 때 쓰는 악어 이빨인데, 이걸로 이렇게 찝으면은 땅에 손도 안 닿고, 또 이렇게 밤나무한테 간혹가다 뱀이 있어요. 그래서 문제 없어요. 여기도 있다. 신납니다. 진짜 보물찾기네요. 올해 별로 안 떨어져 있네. 여기 있다. 아이고, 야야야야야. 여기 또 주웠습니다. 어딨지? 아까 여기 있네. 여기 있다. 야, 이 밤나무 하나 해가지고 우리 밥 먹는 거 걱정 안 해요. 여기 또 주웠습니다. 불을 피워봅시다. 밤 구워 먹게. 좋네요. 날은 꾸물꾸물하고, 또 이렇게 한가로운 시간에 밤도 구워 먹고. 붙어라 얼른 붙어라. 불이 참 활활 잘 타네요. 역시 이래 흐릿한 날에는 그래도 뭐니 해도 불멍이 최고죠. 그냥 이렇게 멍하니 쳐다봐도 따뜻하고 훈훈하고 좋네요. 이렇게 흐릿하고 그냥 우중충 날에는 이 불을 쳐다보면서 불멍 때리는 게 최고죠. 그냥 활활 잘 타오르는 불만 봐도 좋네요. 좋아. 얼른 후딱 타서 밤이나 구워 먹게. 잘 붙어라. 밤도 대충 그냥 해적하고요. 자, 밤구이 할 프라이팬도 하나 준비하고요. 칼로 막 이렇게 깔라고 하지 마요. 까다 보면 손 다치니까 그냥 이렇게 싹 누르면 돼요. 뭐 어렵게 하려고 하지 마시고 그냥 살짝만 대도 그냥 쑥쑥 들어가요. 올해는 밤이 도토리만 하네. 어떻게 큰 게 어디 갔는지, 이 다람쥐 새끼가 다 주워 먹었는지 그냥 쬐깐한 거밖에 안 남았네요. 그러니까 요렇게 하시면 돼요. 그냥 이렇게 편안하게 그냥 뚝뚝 자르면 돼요.
자, 밤을 또 구워 볼까요? 이렇게 석쇠 하나 깔아 놓고, 밤을, 제가 왜 이거 후라이팬에 쓰냐면은, 그냥 이렇게 올려놓잖아요? 이렇게 올려놓다 보면은, 이거 뒤집다 보면 볼일 다 봐요. 그리고 막 타기도 하고, 그래서, 이렇게 후라이팬에다가 이렇게 놓고, 중요한 팁! 꼭 뚜껑을 덮어야 돼요. 근데 후라이팬은 뚜껑이 없잖아요. 또 다른 후라이팬으로 갖다가 다 이렇게 덮어 놓으면은 이제 기가 막히게 밤이 돼요. 또 밤만 하긴 또 아쉽잖아요. 또 막걸리는 못해도 커피라도 한잔 하려면 이 쬐까나 주전자에다가 또 이렇게 물도 하나 얹어 놓으면은 밤 익는 동안에 또 물 끓겠죠. 이렇게 불에다가 후라이팬이랑 주전자가 올라가니까 보기는 좋네요. 이게 급격하게 익는 것보다 서서히 익어가야지 좋습니다. 한번 얼마나 익었나 보려고 뚜껑 자꾸 열다 보면 설익어요. 그래서 그냥 가만히 놔둬야 됩니다. 자, 얼마나 익었나 중간 점검 한번 해볼까요? 이야, 보이시죠? 김도 모락모락 나면서 먹기 좋아 보입니다. 이렇게 또 한 번씩 이렇게 흔들어 줘야지 밑에랑 위에랑 골고루 잘 섞여요. 아우, 이게 무슨 냄새인지 그냥 아주 좋네요. 좋아. 불도 잘 타고 아유, 좋습니다. 자, 2차 점검 얼마나 잘 익었는가. 자, 골라 한번 볼까요? 자, 이제 겉에가 좀 노릇노릇해졌습니다. 이제 아우, 뜨거. 뚜껑 열어놔도 될 것 같아요. 이제 자, 봅시다. 자, 이제 노릇노릇해지고, 어우, 입도 벌어졌네. 어우, 입 벌어진 거. 어우, 장갑은 들어오니까. 여기, 이렇게 이제 입도 벌어졌어요. 한번 먹어볼까요? 야, 이게 무슨 맛이냐? 야, 이게 어떤 맛이냐면은, 밥맛이네요. 네, 맛있습니다. 아유, 기가 막히게 익었네. 기가 막히게 이거. 아유, 진짜 내가 들을 수도 없고, 입도 그냥 살살 잘 벌리고, 이야. 아유, 또 우리 이거 주전자, 또 우리 쪽가니 주전자, 이제 김이 모락모락 나네요. 또 이거 제가 여행 다니면서 사오는 베트남 커피, 이거 맛있어요. 달달하니 맛이 괜찮아요. 자, 아이고, 쪽가니 주전자도 김이 모락모락 나니까 또 밤에다가 막걸리 한 잔 먹으면 좋은데 농장은 술을 못 해가지고 그냥 좋아하는 커피로 대신하겠습니다. 좋네요. 자, 밤이 왔어요. 구운 밤이 왔어요. 먹고 싶은 사람들 얼른 오세요. 그럼 내가 하나 드릴게. 밤에다가 커피 한 잔. 이게 시골의 행복이에요. 뭐 이거 돈 주고도 못하는 행복을 누리고 있습니다. 이렇게 어우, 뜨거 쭉 벌어져가지고 어우, 뜨거 알맹이가 아우 쏙 나오잖아요. 아우, 맛있다. 먼 산 바라보면서 밥 먹고 있고, 또 베트남 신짜오 커피도 하나 먹고, 이게 시골 생활만의 특권입니다. 맛있네요.
아유, 이렇게 저 혼자 먹어서 죄송합니다. 하여튼 이렇게 전원농장을 많이 응원해주고 해주셔서 너무 감사합니다. 밥 하나 드세요. 제가 대신 먹겠습니다. 그래, 열심히 활동하는 전원농장 응원해주셔서 감사합니다. 앞으로도 더 좋은 영상 많이 올리겠습니다. 감사합니다. 안녕! 까머!